요즘은 재채기를 하면 주변 사람들의 주목을 받을 수 있습니다. 그래서 재채기가 나오려고 하면 어딘가 숨어서 하거나 아니면 억지로 참으려고 합니다. 자, 그런데 그렇다고 참으면 안 됩니다. 왜냐면 재채기는 코 속에 점액이 부족할 때 그 양을 늘리거나 아니면 우리 몸에 자극적인 물질이 코 속으로 들어갔을 때 내뿜는 역할을 하거든요. 자, 아마 여기까지 들으셨다면 여러분들도 마법같이 재채기를 하실 겁니다. 안 했다고요? 자, 재채기를 하면 순간적으로 들뜨는 기분이 들었을 겁니다. 맞나요? 소문에 따르면 실제로 재채기를 하면 우리는 오르가즘의 7분의 1 정도쯤 되는 그런 느낌을 받는다고 합니다. 왜 그렇게 느낄까요? 과거부터 연구자들은 재채기와 성적인 느낌의 상관관계를 연구해왔습니다. 특히 일부 연구에서는 성적인 생각을 하다보면 재채기가 나온다는 결과도 있었습니다. 자, 이걸 추측하기론 성적인 생각을 하다보면 심장 박동수가 오르고 또 혈류 속도가 증가하면서 소화기관이나 기관지 쪽 신경을 자극하기 때문에 재채기가 나오는 것이 아닐까 생각하고 있습니다. 자, 놀라운 건 우리 코에도 이렉타일 조직, 발기 조직이 있다는 것입니다. 네, 맞아요. 그 발기. 피가 많이 몰리면 그 부분이 부풀죠. 마찬가지로 코에도 아주 미세하게 이 조직들이 있어서 진짜 미세하게 부풀 수도 있는데 이 때문에 오르가즘 비슷한 느낌을 받는 것은 아닌지 추측하기도 합니다. 물론 이 조직은 실제로 우리 코로 숨 쉴 때 공기의 흐름이 원활하게 돕고 또 냄새를 맡는데도 사용됩니다. 또 재밌는 것은 코뿐만 아니라 귀에도 있습니다. 그러나 재채기를 할 때 기분이 좋아지는 유력한 가설로는 이 재채기를 할 때 온몸의 근육이 순식간에 강하게 수축한 다음 바로 이완되는데 이때 뇌는 근육이 고통받고 있다고 생각해서 엔돌핀이라는 물질을 내뿜습니다. 이 엔돌핀은 가장 강력한 마약성 진통제라고 불리는 모르핀의 100배의 효과를 보인다고 합니다. 그리고 이 엔돌핀은 헬스를 하시는 분들도 똑같이 느낄 수 있습니다. 엄청나게 무거운 헬스 도구로 강하게 운동을 하면 고통스럽죠. 근데 어느 순간 희열을 느낀다고 합니다. 이 운동할 때 고통을 느끼지 말라고, 근육이 쫙 쪄지는데 고통을 느끼지 말라고 뇌에서 엔돌핀을 내뿜기 때문이죠. 누구에게 맞는 것을 좋아하는 것도 똑같습니다. 미국에 있는 미네소타 대학에서 이비인후과 의사로 있는 홀리보이어 박사께서는 재채기를 하면 안도감을 느낀다 라고 합니다. 특히 가슴 근육이 긴장을 하고 재치기 직후에 근육 긴장이 사라지면서 기분이 좋아지는 것이라고 말했습니다. 그리고 여러분들 중에 햇빛이나 강한 빛을 바라봤을 때 재채기를 하는 분이 있을 겁니다. 저도 햇빛을 보면 재채기를 하는데 이건 전 세계 17에서 35%의 사람들이 같은 증상을 보인다고 합니다. 자, 이걸 지칭하는 병명도 있습니다. 아추 증후군이라고 부르는데요. 애취 하는 소리, 그 아추 맞습니다. 자, 여기서 병명, 증상 이렇게 말했지만 사실 딱히 잘못된 것은 아니니까 걱정하지 않으셔도 됩니다. 우리의 유전자 염색체 중에 DNA 염기서열 일부가 바뀌었을 때, 즉 햇빛을 보고 재채기 하는 사람과 안 하는 사람의 차이는 2번 염색체의 염기서열 글자 하나가 다릅니다. 여기서 2번 염색체는 총 23쌍의 인간 염색체 중에서 가장 길이가 긴 염색체입니다. 이 2번 염색체의 염기서열 수는 약 2억 3,700만 개가 있습니다. 이 2억 3,700만 개 중에서 하나가 바뀌어서 이 증후군이 생긴 것입니다. 그러나 현재는 이 유전자의 차이만 확인했을 뿐 정확히 왜 햇빛을 보면 재채기를 하는지 밝혀진 것은 없다고 합니다. 그저 강한 빛을 봤을 때 동공이 빠르게 수축하면서 코 점막의 신경도 건드려서 재채기를 하거나 눈에 있는 신경인 시신경이 강한 빛을 받으면서 그 시신경과 연결된 코의 신경이 자극을 받아서 재채기를 한다는 추정만 하고 있습니다. 우리 인간은 눈과 코, 턱의 신경이 서로 연결되어 있는데 이것을 3차 신경이라고 부릅니다. 저희는 지금 전파진흥원을 가고 있습니다. 형, 혹시 요즘 재채기 하세요? 재채기는 요즘 하세요라기보다는 요즘 좀 하세요? 그냥 근데 최근에는 미세먼지가 좀 없어가지고 전보다 좀 덜하는 편이에요. 혹시 재채기 할 때 기분 어때요? 재채기할 때 기분 해치 하면은 엄청 시원하죠? 직후에? 엄청 시원하다. 이 시원하다고 표현해야 되나? 엄청 시원하죠? 되게 개운하다? 개운하다. 네, 개운하죠. 학자들 말로는 네. 인간이 느끼는 오르가즘의 7분의 1 정도 된대요. 그 시원함이. 네? 오르가즘에? 오르가즘. 재채기를 할 때 우리가 쓰는 근육이 얼굴도 쓰고 얼굴 근육도 쓰고 목 근육도 쓰고 가슴 근육도 쓰고 심하면 다리 근육까지 다 쓰거든요. 재채기 할 때? 네, 해취 할 때
온 근육이 착 움츠러들었다 쫙 펴지거든요. 아 그쵸. 그런 느낌을 받죠 저도. 네. 그때 우리 뇌에서는 네. 아 우리 근육이 지금 고통받고 있구나. 그 순간 확 짜여지니까 나 아픈 상태구나. 그래서 약간 마약 성분이 엔돌핀이 쫙 나오는 거예요. 엔돌핀이. 그래서 우리 그 헬스 겁나게 하는 사람들 네. 아픈데도 막 하잖아요. 아 그쵸. 네, 그때도 엔돌핀이 쭉쭉 나오는 거고. 기뻐가지고 맞는 사람들, 맞아서 좋아하는 사람 있잖아요. 때리면 좋아하는 사람. 아 그쵸. 마조이스트 있죠. 맞을 때도 그게 나오는 거예요. 맞는 순간 엔돌핀이. 그래서 엔돌핀 때문이다. 자, 이렇게 우리 몸의 신경은 서로 곳곳으로 연결되어 있어서 하나의 자극이 아니라 여러 가지 자극이 한데 모여서 반응합니다. 그래서 정확히 어떤 방식으로 우리 몸이 반응하고 또 작동하는지 제대로 밝혀지지 않은 것이 많습니다. 그래서 더욱 신기한 우리 몸입니다. 자, 여러분, 이번 영상은 어떠셨나요? 이번 영상이 여러분들에게 도움이 되셨다면 좋아요와 구독 꼭 부탁하고요. 그리고 여러분들의 생각, 의견, 댓글로 많이 남겨주시길 바랍니다. 제가 충성을 다하겠습니다.